Okay, so good morning everyone and welcome to my class English. Good morning. English with Teacher Ju. And today we are going to study Cheese Janet. It's on Module 3, Unit 15. It's English for Primary 3. So what you need to have while you're studying with me, I'd like you to have your English book and turn your book to page 119. เปิดหนังสือก่อน and don't forget to have a pencil or a pen so you can write down anything you like while you're studying with me. Don't forget to have your eraser or correction liquid so you can erase your mistake and do not make your book dirty. So today's learning objectives, you will learn answer WH question by reading the story from Unit 15, Cheese Janet. And also, you're going to learn giving information of yourself and things around you. Okay? ทีนี้เปิดหน้า119เราจะมาอ่านพร้อมกันเนาะ Let's read.So while you are reading, you have to complete by taking those verbs and complete the blank. Walks, read, is, house, sings, leads. เล่มหนา, turn your book to page 119. ทีนี้ให้นักเรียนบอกความหมายก่อนเร็วข้อที่หนึ่ง What does that mean? Walk in Thai. Walk. แปลว่าอะไรเอ่ย Walk. You walk to school. Walk. อะไรคือ walk? สุทัศน์ Walk คืออะไรเอ่ยเดิน Walk. What about read? Read คืออะไรเอ่ย Read.Read แปลว่าอะไรอ่าน What about is แปลว่าเป็นเนาะเป็น House ก็คือบ้าน What about sings ก็คือร้องเพลงเนาะ and leaveแปลว่าอาศัยทีนี้เราจะมาอ่านพร้อมกันแล้วก็ตอบคำถามไปด้วย Number one Janet a girl เอาคำไหนดี Walk read eat house sings or live Janet a girl ฮะตอบอะไรเอ่ย Janet ตอบอะไรตอบ walk read eat house sings or live ตอบอะไรเอ่ยใครรู้บ้างฮะ Janet is a girl ถูกต้องอ่ะเขียน is ลงไปเลยเขียนไปพร้อมๆกันนะ Janet is a girl she is 9 years old okay she with her parents and her uncle Janet อะไรกับคุณพ่อคุณแม่และคุณลุง walk read house sings or leavesอันไหน She lives with her parents and her uncle. Her is in the city. อะไรอยู่ในเมือง Walk, read, house or sing. Very good. Her house is in the city. Her school is near the house. เก่งมากเหลืออีก3ตัวมีคำว่าWalk, read, and sing. ทีนี้เราจะมาพร้อมกันอีกรอบหนึ่งเพื่อเก็บข้อมูลนะ Janet is a girl. She is 9 years old. She lives with her parents and her uncle. Her house is in the city. Her school is near the house. On page 119, ให้นักเรียนเขียนคำตอบ3ตัวนี้ก่อนเร็วเขียนเสร็จยังเสร็จแล้ว
Okay, next one. Number four. Walk. She to school every day. Every day คืออะไรทุกวันนะทุกวัน She walks to school every day. Walk. When she is free, Janet, the book and a song. อะไรเอ่ย Read the book. Read the books and sing a song. Very good. Okay, we're gonna read one more time. She walks to school every day. When she's free, Janet reads the books and sing a song. Please write these three answers down to your book. เขียนให้เสร็จก่อนเร็วใช่เสร็จแล้วครับเสร็จยังเอ่ยโอเคทีนี้มาตอบคำถามกันนะ Answer the question นักเรียนจะต้องตอบคำถามนะนักเรียนจะต้องตอบคำถามให้มันสมบูรณ์ What is the girl's name จากที่เราอ่านเมื่อกี้ What is the girl's name ฮะเราจะต้องตอบแบบเราจะต้องตอบแบบสมบูรณ์นะต้องตอบว่า theGirl name is Janet. เขียนแบบนี้เลยเขียนไปเลย The girl's name is Janet. นักเรียนต้องขึ้นคำว่า the girl name ก่อนแล้วก็ตามด้วย is แล้วก็ what ตรงนี้เปลี่ยนจาก what เป็นชื่อของเขาเป็นชื่อของเขาชื่ออะไรก็คือชื่อ Janet ก็เขียนลงไปเลย The girl's name is Janet ให้เวลา1นาทีจัดเวลา Finish Okay very good number two how finish okay no finish yet okay เลยให้เวลา1นาทีจัดเวลา30 วิ 30 วิใช่เลยนะข้าวปุ้นข้าวปั้นเสร็จยังเสร็จนะคะเสร็จยังเสร็จนะคะโอเคกันตาพิษคุณนาเดอเสร็จแล้วครับเชิญยานุชเสร็จแล้วค่ะพาคินหวานดีพาคินคือพี่ชายไหมอ่ะพาคินนะใบบัวOkay, number two. How old is she? เมื่อกี้เขาบอกว่าเขาอายุเท่าไหร่ 9 years old. นักเรียนต้องเขียนคำว่า she is เขียนแบบนี้เลย she is 9 years old. She is 9 years old. She is 9 years old. Finish. Okay, just wait for your friend 30 seconds more. Finish. Finish. Number three. No finish.พี่เชษฐ์ถามตอบเลยนะถ้า finish ก็บอก finish ถ้าไม่ finish บอกเลยที่เชษฐ์จะได้รอโอเค she is 9 years old ใครอายุ9 ขวบเมื่อกี้เชื่ออะไรแล้วนะหนูอายุ9 ขวบไม่ในที่เราอ่านเมื่อกี้เชื่ออะไร Janet Janet right Janet is 9 years old number 3 where is her house บ้านเจเน็ตอยู่ที่ไหน Where is her house ตอบว่าอะไร her kitty house เหรอ her house is in is kitty
Her house is in the city. Very good. Her house is in the city. เขียนลงไปเลย Her house is นักเรียน is in นะตรงนี้เติม in ให้ด้วยจะตก in คำหนึ่งให้เขียนตามนี้ตามข้างบนนี่ที่จะเขียน Her house is in the city. Alright, next one. Number four. Teacher, no finish. Okay, hurry up, hurry up. Her house is in the city. บ้านใครอยู่ในเมืองชื่ออะไรแล้วนะเมื่อกี้ Janet. Very good.Number four. Where is her school? Where is her? ยังไม่เสร็จหรอเหลือคำว่า city. Hurry up. She walk. She walk to school.Number four. Where is her school? Where is her school? ต้องตอบว่า her school. Her school is อยู่ตรงไหนโรงเรียนของเขา Her school is ใครตอบได้บ้างโรงเรียนของเจนอยู่ที่ไหน Her school is อยู่ใกล้อะไรอยู่ในเมืองอยู่ใกล้กับอะไรใกล้บ้านนะ is near อยู่ใกล้กับ city house is near the house เขียนออกไปเลย is near the house her school is near the house her school โรงเรียนของเจเน็ตเนี่ยอยู่ใกล้ๆกับบ้านของเจเน็ตเลยซึ่งบ้านเจเน็ตอยู่ที่ไหนบ้านเจเน็ตอยู่ในเมืองบ้านเจเน็ตอยู่ในเมืองโอเค next one number five teacher ยังไม่ finish no finish no finish oh yeah teacher แต่ teacher แต่คำว่า ne แล้วก็ตัวหนึ่งคือตัวอะไรหนูบอกไม่ออกอะไรนะอันนั้นอ่ะ N E อะไรอ่ะหนูมองไม่ออก A R ตัวอะไรอ่ะ N E A ไหมอ่ะ A หรือ N E R หรอ N E A R เอ๊ะน่าจะใช่ N E ตัวอะไรอ่ะอันนี้เหรออือฮึ N E ตัว N ตัว E ตัว A ตัว R N E A R Yes Teacher finish Number 5 Does she go to school by bus? Teacher no finish ยังไม่เสร็จข้อ4เหรอรีบทำเร็วNumber four, where is her house? So her house is near the, her school is near the house. นะโรงเรียนของเจเน็ตเนี่ยอยู่ใกล้ๆกับบ้านเธอเลยซึ่งบ้านเธออยู่ในเมือง city. Number five. Does she go to school by bus? ถูกไหม? Yes or no?No. Yeah. No. No. So how does she go to school? Walk. Okay. นักเรียนก็บอกว่า no. นักเรียนตอบแบบนี้ก่อน no. No. She doesn't. ตอบแบบนี้ก่อนนะ no. She doesn't.Full stop แล้วก็เติมประโยคนี้ต่อไปเลย She walks to school
อันดับแรกตอบว่า no she doesn't she walks to school no she doesn't no she doesn't she walks to school finished finished คนอื่นเสร็จยัง finished no finished everyone finished no finished okay hurry up ว่าไง finished okay number 6 Number 6. Can she read a book? Yes or no? Yes. Yes. Can she read a book? Yes. Yes, she can. Yes, she can. เขียนลงไปเลย Teacher, no finish. What number? Number 5? ใช่ๆNumber five. เราตอบว่าเราเขียนว่า she walk นะเขียนตามพี่นา she walk to school. นี่คือ number five นะนี่คือ number five. นี่คือ number six.Okay, number 7, number 6 finished. เสร็จยังข้อ6 Okay, hurry up. Okay, number 7. Number 7, หน้าที่เท่าไหร่ใครรู้บ้างนะ Number 7, on page 100.ข้อที่7อยู่หน้าที่เท่าไหร่ครับนักเรียน120อยู่ที่เท่าไหร่120ข้อที่8ข้อที่7อยู่หน้าที่เท่าไหร่เอ่ย120 okay number 7Can she sing a song? Yes or no? Can she sing a song? Yes or no? Yes. She ตรงนี้หมายถึงใครแล้วเมื่อกี้หมายถึง Janet นะ So can she sing a song? Yes or no? Yes. Yes. ต้องตอบว่าอะไร Yes, she.Yes, she can. Yes, she can. เขียนลงไปเลย Yes, she can. This is question number 7. Yes, she can. Can she sing a song? Yes, she can. On the earth.Okay, number 8. Finish, number 7. Finish. Okay, number 8. Does she live with her mother? Does she live with her mother? ถูกไหม Live แปลว่าอะไรเมื่อกี้ Live แปลว่าอะไรเอ่ยอาศัย Does she live with her mother? เขาอยู่กับแม่ไหม No Yes or No Yes or No ตอบ Yes หรือ No ก่อน No นักเรียนต้อง
นักเรียนต้องรู้จักคำนี้ก่อนคำว่า parents นะดูคำนี้คำว่า parents parents ตรงนี้หมายถึง father and mother แสดงว่าเจเน็ตอยู่กับแม่ไหมอยู่กับแม่ไหมอยู่ไหมเอ่ยอยู่ไหมอยู่ถูกต้องแสดงว่าเจเน็ตก็อยู่กับคุณแม่อยู่กับคุณพ่อด้วยแล้วก็อยู่กับลุงด้วย uncle ใช่หรือไม่เพราะฉะนั้นต้องตอบว่า yes she does yes she does เขียนลงไปเลย yes she does finishFinished? Finished. Okay, very good. Next one, number 9. Does she live with her brother? Does she live with her brother? ถูกไหม? No. No, very good. No, she doesn't. No, she doesn't. ถ้ากดแบบนี้เลยนะNo, she doesn't. ไม่เขาไม่ได้อยู่กับพี่แต่เขาอยู่กับใครอยู่กับ parents. Parents แปลว่าอะไรแล้วแปลว่า father and mother. พ่อและแม่เนาะNo, she doesn't.Finished? Finished. Okay, number 10. How many people are there in her house? It's not finished. Okay. Number 9, hurry up. No, she doesn't. No, she doesn't.Okay, number 10. How many people are there in her house? How many people are there in her house? กี่คนทั้งหมด? How many people? ลองนับดีในครอบครัวในบ้านของเจนนี่เจเน็ตมีกี่คน? 3คนครับ Parent กี่คนแล้ว Parent?2 Aaron 2 her uncle ก็คือ1และตัว Janet เองกลายเป็นกลายเป็น how many people ต้องตอบว่า they are 4 people in her house they are 4 people in her house โอเคเก่งมากเขียนให้เสร็จก่อนเร็วThere are four people in her house. There are four people in her house. Father, mother, uncle, and Janet herself. Finish. Finish.All right, number next one. Teacher, now, number nine. Right, Teacher, number nine. Number nine, okay, this is number nine. Teacher, finish. Finish.Okay, so now I'd like you to write about yourself. นักเรียนจะต้องเขียน
ข้อมูลเกี่ยวข้องกับนักเรียนเองนะเปิดหน้า121 exercise yes หนูไม่ทันข้อ7ข้อ8ข้อ9ข้อ10เพราะว่าตอนนั้นเน็ตหนูหลุดไม่เป็นไรเดี๋ยวเราย้อนกลับไปใหม่นะเดี๋ยวเราไปดูคลิปย้อนหลังก็ได้ถ้าเราไม่ใช่ย้อนไปเนี่ยเดี๋ยวมันจะเสียเวลาเพราะว่าเวลามันจะหมดแล้วไงนะไม่เป็นไรนะเดี๋ยวหนูไปดูคลิปย้อนหลังก็ได้โอเคอ่ะทีนี้ทำอันนี้ก่อนให้หนูเปิดหน้า121ก่อน121ทีนี้นักเรียนจะต้องเขียนข้อมูลของตัวเองเนาะดูข้อที่3เขาบอกว่าอะไร I am a studentMy name is here. You have to write your name. นักเรียนเขียน name ของนักเรียนเลยตรงนี้ your name. ที่ชื่อจริงหรือชื่อเล่นอะครับเขียนชื่อนักเรียนลงไปเลยชื่อเล่นก็ได้ My name is Earth ก็เขียนเลยนะ I amThis is age. Are you? ให้เขียนตัวเลขก็ได้นักเรียนอายุเท่าไหร่ Are you 20ปีก็เขียนเลย20 I am 20 years old. ที่ชื่อยกตัวอย่างของทีเชอร์ My name is Jew. I am 26 years old. วันเกิดทีเชอร์วันพฤหัสนี้ Yay! I am 26 years old.นี่คือชื่อใช่ไหม20 years old I live with เราอยู่กับใคร mother father sister brother ก็ว่าไปเลยเขียนเลยครับอยู่กับ mother เขียน mother I live with เขียนคำว่า my ด้วย my mother ใครอยู่กับ father ก็เขียนคำว่า my fatherที่เชอร์ทั้งสองคนเลยอ่ะทั้งสองคนเมื่อกี้ที่เชอร์ใช้คำว่าอะไรparents ที่เชอร์หลังจากคำว่า year old เนี่ยเขียนตามที่เชอร์ไหมเขียนเลยเขียนตามที่เชอร์นี่เขียนตามที่เชอร์ตั้งแต่ประโยคนี้เป็นต้นไปเขียนตามที่เชอร์เลยนะแต่ข้อมูลที่เชอร์ให้ว่างเนี่ยก็คือนักเรียนจะต้องใส่ข้อมูลของนักเรียนเองโอเคใครอยู่กับคุณย่าก็เขียนคำว่า grandmother ใครอยู่กับคุณปู่ก็คือ grandfather ไปเขียนอะไรคะทีเชอร์แป๊บหนึ่งนะดูตัวอย่างของทีเชอร์ I live with my cousin ทีเชอร์อยู่กับลูกพี่ลูกน้องสองคนนะ My house is in นักเรียนเขียนก่อนแล้ว My house is in แล้วก็ใส่ว่าบ้านของนักเรียนอยู่ที่ไหนMy house is in หาดใหญ่ในบ้านที่เชื่ออยู่หาดใหญ่ในที่เชื่อก็เขียนกันว่าหาดใหญ่ใน My house is in หาดใหญ่ใน Yes ถ้าเกิดว่าอยู่กับพ่อแม่อะไรนะถ้าเกิดอยู่กับพ่อแม่สองคนเขียนว่าอะไร Parents I live with my parentsยังไงครับไปเขียนยังไงไปดูหน้า119ไปดูเปิดเลยหน้า119บรรทัดที่2 with her parents and her uncle เจอไหมนักเรียนเขียนยังว่าบ้านของนักเรียนอยู่ที่ไหนเขียนยังเอ่ยยังเป็นชื่อจูนค่ะหน้าไหนคะหน้า121ถ้าเกิดหนูอยู่กับแม่ยายแล้วก็พี่อ่ะเขียนใครก็ได้เขียนว่า mother grandmother ก็ได้เขียนใครคนใดคนหนึ่งพ่อก็ได้ถัดไป my school is near โรงเรียนของเราอยู่ใกล้กับอะไรใกล้เล
เขียนเลย My school is near Big C Extra เล่มไหนคะเล่มหนาค่ะเขียนเลย My school is near Big C Extra นักเรียนนักเรียนเขียนคำนี้ทั้งหมดเลยไปเสร็จแล้วเขียนคำนี้ต่อ I go to school every day เขียนเลยและสุดท้าย When I ชานเมืองเขียนยังไงอ่ะภาษาอังกฤษอ่ะบ้านหนูอยู่เถอะชานเมืองนักเรียนเขียนคำว่าหาดใหญ่พอนะเขียนคำว่าหาดใหญ่พอโอเคถัดไปข้อสุดท้าย When I am free นักเรียนทำอะไรบ้างเช่นที่เชื่อบอกว่า When I am free I watch movies and read books นักเรียนล่ะทำอะไรบ้างเวลาว่างเขียนลงไปเลยให้เวลาอีก2นาทีแล้วทำนี้เสร็จแล้วก็เราเลิกเลยFinish เวลาว่างนักเรียนทำอะไรนักเรียนจะต้องเปลี่ยนนะอันนี้ของทีเชอร์ของนักเรียนคืออะไรล่ะทีเชอร์ชอบดูหนังกับอ่านหนังสือแล้วนักเรียนล่ะผมก็ชอบดูหนังถ้าชอบดูหนังเขียนเลย watch movies ทีเชอร์จะทำงานคะต้องเขียนยังไงอ่ะก็คือคำว่า do homework เพราะงานค้างก็คือการบ้านแล้วดูเขียนยังไงอ่ะทีเชอร์ชอบดูหนังเรื่องอะไรอ่ะทีเชอร์ดูหนังทั่วไปเลยครับใน Netflix ทีเชอร์แล้วดูโทรศัพท์เขียนยังไงนักเรียนสามารถเขียนคำว่า use phone โอเคถ้าใครยังไม่เสร็จทำให้มันเป็นการบ้านเลยนะนักเรียนไปทำการบ้านของตัวเองให้เสร็จนะหน้า119จนถึงหน้า122ใครเสร็จแล้วเดี๋ยวรอส่งเลยนะใครเสร็จแล้วเดี๋ยวรอส่งทีเชอร์จะส่งลิงก์ไปแล้วก็ส่งการบ้านตามลิงก์นั้นได้เลยถ้าไม่มีคำถามอะไรแล้ว We finish our class today and I see you guys again next week